經，來讀本文舊約聖經，天願興而精，初九占量不用，九二獻糧在田，利劍在人，九三君子終日天乾色鐵六禮無咎，九四血液在陰無咎，九五飛龍在天，利劍在人，上九抗糧有悔，用九見軍糧不受節，傳話大在天元，萬物諸事乃通天，天行有事，天無流行，大明將死，略為時成，時成六量以無天，天道變化，國政性命，保合太和乃離精。小出事物，萬國含靈，相活天行健，君子以自強不息，占量不用，用在下也，天良在田，即是土也。將日清田，歡合道也，血液在焉，心無咎也。飛龍在天，在人錯也。抗糧有悔，行不可救也。用久，天地不可為首也。文言話，願者善之長也，行者早之會也，理者義之和也，行者事之干也。君子體仁，足以中人；大會足以合禮，禮物足以合義，整個足以善事。君子行處事德者，國話天願興而精，初九占量不用，何為也？子話兩德而穩者也，不欲好勢，不成學名，敦濟無問，不見時而無問，莫少行事，有則為之。較好其不可拔，占量也。九二話獻糧在田，利劍在人，何為也？子話兩德而正中者也，用言之信，用行之信，寒邪存之誠，善事而不發，德託而化。一話獻糧在田，利劍在人，君德也。九三話君子終日清田，色鐵六禮無咎。何為也？子話君子進德修業，良心所以進德也。修辭立其成，所以固業也。知之知之，可有知也；知將將之，可有尊義也。是故古上為而不驕，在下為而不憂。國天天有之時而天，隨為無咎應。九四話血液在邊無咎，得為也。子此話上下無常，非為邪也；進退無形，非離群也。君子進則修業，弱則死也，故無咎。九五或飛龍在天，利劍在人，何為也？此話同聲相應，同氣相求，水流石，火就色，雲中龍，風中虎，聖人作利，萬物祖。本予天者親上，本予地者親下，則國強其利也。上九話亢龍有悔，何為也？此話君而無威，道而無名，賢人在下位而無虎，是以當而有悔也。賢良勿用下也，賢良在田是下也。上日清賢行事也，學欲在焉是次也。飛龍在天上地也，亢龍有悔，強一在也。天元永久，天下治也。佔良勿用，用是佔長。賢良在田，天下文明。上日清賢，五時大行，學欲在焉，天道難得。飛龍在天，乃為何天德？亢龍有悔，五時大吉。天元永久，乃見天節。天元者，四日興者也；二九者，性情也。天子灵以利利利天下，不言所利，在亦在。在在天下，光见中正，天气清也。龙牙发挥，当通正也。七星力量以有天，分行五事，天下平也。君子以成德為行，日可見之行也。先之為言也，遠離離天，行離離成，是以君子弗用也。君子學以致志，明以辨志，寬以固志，仁以行志。亦話憲良在田，利劍在人，君德也。九三陽光而不中，上不在天，下不在田，故天田以其時而天，隨為無求意。九四陽光而不中，上不在天，下不在田，中不在人，故協志協志者，理智也，故無求。夫在人者，有天地合其德，有日月合其明，有四時合其事，有鬼神合其吉祥。先天而天為，後天而奉天時。天天為而奉有人福，奉有鬼神福。奉之為言也，以進而不知退，以進而不知亡，以德而不知喪，是以聖人學，是進退存亡而不失其正者，是以聖人學。住佇西南北邊，東北宋平安正傑，傳活自在坤元，萬物無生，乃順成天，雲河拜物，德學無窮，含弘光大，天物含興，神馬地類，行地無窮，柔順而靜，君子遊行，先禮失道，和順必祥，西南北平，乃有雷行，東北宋平，乃將有慶，安靜時節，應地無窮，相活地勢寬，君子以厚德載物，土著女雙堅定志，相活女雙堅定永世營也，順治其道，志堅定也，六字一方大，不失無不利，相活六字之當，第一方也，不失無不利，地道講也，六三含將可將，黑將王事，無形有將，相活含將可將，以時發也，黑將王事，地公大也，六四骨龍無求無有，相活骨龍無求，心不害也，六五方常元結，相活方常元結，文在中也，上六兩善有也，機血現行，相活兩善有也，機道強也，用力李應生相活，用力應生以在中也，文言話寬自由而講也講，自正而德行，何得主而有常，含萬物而化光，坤道之順好，升天而施行，德善之家必有無慶，德不善之家必有無用。神賜之君，子賜之父，非一朝一夕之故。其所由來者甚矣，由邊之不做邊也，亦或女方堅定志，蓋言順也。一機正也，方其義也。君子敬以直禮，禮以方位，敬而立義則不高。一方大，不失無不利，則不利其所行也。應隨有理行事，以將王事復感成也。地道也，車道也，心道也。地道無成，利大有將也。天地變化，草木繁；天地變，天人穩，則活。發龍無求無有，蓋言之也。君子方中同理，正為具體，理在其中。而常有四肢，法有四業，理即是也。應而有言必正，人之險有無言也。故清涼言，六義義之類也。故清血言，夫天皇者，天地之則也。天顯而地方。水无断。端元兴二章，欲用悠悠往，李建和传话，阮光柔四刀二难生，王予险中在险中，雷雨之中满营，天可可慢，李建和而不灵。相话，魂灵灯，君子以经纶，何久团环李国正，李建和，相话随团环，自行正也，以跪下善在德人也，六字真如真如，乘马班如，分可分果，女子情不如，失眠乃如，相话六字之难成功也，失眠乃如反常也。六三，这个无无一日无人中，君子之不如下王令。相话这个无无以将情也，君子下智王令强也。六四乘马班如，有分果，王结无不利。相话吉利恶名也，有脑点之高，萧正杰在金乡。相话点之高是利讲也，上略乘马班如，吉下连如，相话吉下连如，科科中也。三分王。王先分我叫帮忙，帮忙叫我，初四课再三当，不接不可，离情宽话王山下有险，险如子，王王乡以乡行是中也，分我叫帮忙，帮忙叫我是用也，初四课以公中也，再三当，不接不可，作王也。王以养正成功也，相话山中出泉，王君子以高行欲别，除了法王，利用行人，用法即可以往人。相话利用行人以正法也，有字包王家，六铺家，四铁家，相话四铁家，王子节也。六三，欲用子女见真夫，不忧强，无忧虑。相话不用子女行不顺也，六四困亡人，相话困亡之人，六万失也，六五当亡结，相话当亡之家，天意顺也，上九即亡不离无可，离无可，相话利用无可，上下顺也。傳話師師也，險在前也。剛健而不陷，知義不困強矣。師有夫，光顯貞潔，為何天位以正中也？二色大川往有光也。相話分享有天，是君子以應是宴樂。初九，師有教，利用行無咎。相話師有教，不患難行也。利用行無咎，利是常也。九二，師有三，小有言，相結。相話師有三，險在中也。雖小有言，以吉中也。九三，師有年，必可至。相話師有年，哉在歸也。自我必可，敬信不敗也。若是師有下，出自下。相話師有歲，順意聽也。九五，師有九事，貞潔。相話九事貞潔，以中正也。上了入有歲，有不足之客，三人來，敬之相結。相話不足之客來，敬之相結，雖不當為利在實也。天水上，上有夫，是铁中結，相相，李見大人，不離色大川，川話上，上江下險，險未見，上上有夫，是鐵中結，江來日之中也，相相，相不可行也。李見大人，上中正也。不離色大川，日有焉也。相話天有水歸行，上君子以作事無死。錯了不應所事，小有言相結。相話不應所事，相不可強也。雖小有言，其變明也。九二，不克相，水利薄，其一人三百號無性。相話不克相，歸波傳也。自下上相，還子吉也。六三，十九德，正月相結，十將王事不成，相話十九德，相相結也。九四，不克相，福德明，無安正結。相話福德明，無安正不是也。九五，相願結，相話相願結，以中正也。上九，色色之團帶，相表三體氣。相話以相受好，亦不足敬也。上人杰無求，傳話師上也，正成也，名以將正開王義，當中利用，興險利順，以此獨天下，人民長治，也有何求意？上話地中有水，是君子以陽民卓上，初了始出以律天中鄉，上話始出以律失日鄉也，九字在書中節無求，王三釋命。上話在書中節先天聽也，王三釋命懷萬邦也，六三死協有時鄉，上話死協有時大無講也，六四死者處無求，上話死者處無求，二十常也，兩五田有琴，二十言無求，兩子失師，二子有時正向，上話長子失師以中行也，弟子有時事不動也，上了大君有命，開國成家，小人勿用。上話大君有命，以正講也，小人勿用，必亂邦也。水地地。二节元世元永生無求，不明風來何故鄉？傳話地吉也，地富也，哈順長也。元世元永生無求，以光中也，不明風來上下應也，何故鄉？之道強也，上話地上有水，是先王以前萬國親諸侯，錯了有夫，地之無求，有夫應好，將來有他結，上話地之錯了有他結也，六字地之做了清結，上話地之做了不做實也，六三地之非人，上話地之非人不亦相合，六四月地之清結，上話月地有閒以將上也，九五天地王陽三區，失前勤，一人不改，一上話天地之格為正中也，下日出順失前勤也，一人不改相思中也，上兩地之無守鄉，上話地之無守無道中也。一票，先離魂不悟，自我地高，傳話小票有的位，理上下用是發小票，遠離順，光中離此行，乃先離魂不悟，上往也，自我地高是離行也。上話風行天上，小票君子以義文德，初九福之道，何其求結。上話福之道，其義結也，九二天福結。上話天福在中，亦不可失也。九三烏托福。夫妻反目，上話夫妻反目，不良正色也。若是有夫，黑氣鐵出，無叫上話有夫鐵出，相合之也。九五有夫亂如負義之人，上話有夫亂如不作父也。上九自有之處，上德在夫正的月之望，君子正向，上話自有之處，德德在也。君子正向，有所疑也。天顶女，女可比不得人香，传话女由女讲也。一日用好强，是以女可比不得人香。光中正，女子为义不求光明也。上话上天下天女，君子以天上下成明志。初九少女往无救，上话少女之往，国兴愿也。九二女德坦坦，有人清洁，上话有人清洁，两不得乱也。六三了明是特明女，女好比一人香，女人为有大君。上话了明是不足以有名也。特明女不足以无形也。一人之乡为不当也。女人为有大君是讲也。九四女好比七色相结，上话七色相结是形也。九五乖女清丽，上话乖女清丽为正当也。上九是女可祥依山原结，上话原结在上大有庆也。四天台。来月星传话太小王带来月星，这是天地高的万物通也，上下高的机之当也，日阳的月阴，日间的月顺，類君子而貴小人，君子道長，小人道小也。上話天地交泰，可以繼承天地之道，俯上天地之義，以德有靈。初九，關貓如以其類貞節，上話關貓貞節之在過也。九二，包方用冰河，不下為新郎之上有中行。上話包方之上有中行，以共大也。九三，無情不討，無往不福，三生無咎，勿出之夫，無失丟好。上話無往不福，天地歲也。若是偏偏不負以之人，不改以夫。上話偏偏不負，在實實也。不改以夫，良心觀也。兩母對日歸門，以子觀者，上話以子觀者，兩以行觀也。上了生學有行，勿用事事一說明生日。上話生學有行，知明願也。天地痞，痞之非人，不如君子精，大往小來。傳話痞之非人，不如君子精，大往小來。若是天地不交，而萬物不通也；上下不交，而天下不邦也。內陰而外陽，內柔而外剛，內小人而外君子。小人得長，君子得小也。上話天地不交，譬君子以儉德為難，不可盈以樂。錯了，關貓如以其類天節興，上話關貓貞節之大君也。六二，包成小人節，大人痞興。上話大人痞興不亂君也。六三，包修，上話包修為不當也。九四，有命無咎，丟兒子。上話有命無咎，知行也。九五，休痞大人節，知亡知亡，體有報喪。上話大人之節為正當也。上九，輕痞堅痞何喜。上話痞將則輕，何可長也。天火當人。當人有也先，而則大川，而君子精。傳話當人有之位，一將而用乎權，話當人，當人話當人有也先，而則大川，天行也。文明以見，良正而應，君子正也。以君子一言通天下之志。上活天武会当人，君子以类作辩论。初九当人有文无求，上活出门当人有随求也。六二当人有庄人，上活当人有庄人道也。九三福良有望。生伫高龄，三岁不生。上活福良有望，德光也，三岁不生，安行也。九四生之阳，福克光吉。上活生之阳，二福克也，二吉必困而反吉也。九五当人先何得而好者，大夫克上月。上活当人之先，以上德也。大夫上月，言上克也。上九当人有交无悔，上活当人有交之而得也。飞天大有，大有观天宽活，大有留得尊位，大中之上卡用之活，大有积德光电，而文明应和显而实行，是以原兴。上活火在天上，大有君子以恶恶用善，顺天受命。初九无交害，非求三则无求。上活大有初九无交害也。九二大古以在有有往无求。上活大古以在吉祥不败也。九三光阳上有天子，小人不克。上活光阳上有天子，小人害也。九四废之旁无求，上活废之旁无求，明辨识也。两五夸夫高如为如者，上活夸夫高如善以发之也。为如之者，无利无弊也。上九诸天有时，皆无不利。上活大有上吉，诸天有也。第三天，天生君子有将，团活天生天道下界的光明，地道比例上行，天道开源而益谦，地道变形而流谦，鬼神害形而福谦，人道恶形而好谦，谦尊而恭，比例不可入，君子之将也。上活地中有三谦，君子以高道一转。清不定时，初六谦谦君子用色大宽吉。上活谦谦君子，礼以自乐，六二明謙貞節，上活明謙貞節傷心得也。求三無謙君子求長節，上活無謙君子難民福也。六四無不利非謙，上活無不利非謙，不為德也。六五不負以之仁，利用侵法無不利，上活利用侵法，成不福也。上六明謙利用行事，成一國。上活明謙自利得也，可用行事，成一國也。雷地有。有李建和行事，番话有光荣的自行，孙以当有有孙以当，和天地如是，日方建和行事好，天地以顺当，国日月不过，日四时不停，圣人以顺当，即生发清日民福。有真是义大义在，上话雷出地分，有先王以国家公正稳定之上帝，以配所可。好了，明有相，上话好了，明有自强相也。六二大有色，不将日精节，上话不将日精节，以中正也。六三岂有悔，必有悔。上话岂有有悔，为不当也。有事有有，大有得，不义平阿真。上话有有，大有得，是大行也。六五正直行不死，上话六五正直成功也，行不死中利亡也。上六明有行有如无咎，上话明有在上，何可常也？电雷水。水源乡离江无咎，看话水往来而下流，往后一水在乡江无咎，而天下随时随时之义在与在，上话日中有雷水，君子以相会日宴席，初九官有如天节，出门高有功，上话官有如将正节也。出门高有功不是也，六二下小子是丈夫，上话下小子不谦有也。六三下丈夫是小子，虽有求得而无争，上活下丈夫是舍下也。九四随有遐正向，有夫在道，以能何求？上活随有遐吉祥也，有夫在道，明光也。六五夫有家结，上活夫有家结为正中也。上了屈下子，乃将遗子，王用向有地山，上活屈下子上强也。三方讲，故原乡美食大川，先加三日，后加三日，传话故公上伫留下，孙伫子，故故原乡伫天下之也。美食大川，往有事也。先加三日，后加三日，上则有事，天行也。上活山下有风，故君子以亲民欲别，初六干夫之果，有子可无求，未将格。上活干夫之果，以贤可也。九二干乐之果，不可争。上活干乐之果，一中道也。九三干夫之果，小有悔，无大咎。上活干夫之果，将无咎也。六四如夫之果，往见人。上活如夫之果，往未得也。六五干夫之果，用有。上活干夫用有，成以德也。上九不是王侯，高尚之事。上活不是王侯，是可接也。第一年，林原乡二乡，是有八月有乡，传话林光剑二中，一日顺光中二用，大兴以正，天之道也。是有八月有乡，小不久也。上活一上有地廉，君子以教事无穷，扬保民无穷。初九含廉贞洁，上活含廉贞洁，自行正也。九二含廉洁无不利，上活含廉洁无不利，利顺明也。六三甘廉无忧虑，既有志无求，上活甘廉为不动也，既有志求不动也。六四志廉无求，上活志廉无求为动也。六五志廉大君之义也，上活大君之义行相之为也。上了孙廉洁无求，上話敦廉之家，自在對呀。空地罐。官管理不善，有负荣辱，传话在官在上，孙立顺，用情以观天下，官管理不善，有负荣辱，下官理化也。观天之心道。李主席不贴，圣人以心道说教伫天下福义，上话方行地上，观先王以圣方观民说教，除了当官小人无救，君子人上话除了当官小人道也。六字归官而如精，上话归官如精亦可修也。六三官我相进退，上话官我相进退，未失道也。六四万国之功，而用兵有王。上话万国之功。上宾也，九五官我相，君子无咎。上话官我相，官民也。上九官之相，君子无咎。上话官之相，是利平也。飞雷四卡，四卡经利用噶，传话以中有无话四卡四卡利兴，公牛分庄利明，雷电合利昌。刘德忠而上行，随不当为利用个也。上话雷电四卡，先王以明法立法，初九古教别子无救，上话古教别子不行也。六二四夫别子无救。上话四夫别子成功也。六三四六弱无毒，小人无救。上话无毒为不当也。九四世间死，一经死，二间生结。上话二间生结，二讲也。两五世间弱。这方经经理无救，上话经理无救得当也。上九阿教便女乡，上话阿教便女通不明也。小字悠悠往，宽活慈兴，由来字文公，五兴，分光相字文柔，五小字悠悠往，天文也，文明以止，人文也。关乎天文以察时变，关乎人文以化成天下。上活山下有火地，君子以明事正，无感得玉，初九以居子，下居二途。上活下居二途。二不成也，六字以其事，上活以其事，五常行也。九三以如如如应正结，上活应生之家，上莫之灵也。六四比如白如变马汉如非可分果，上活六四当为理也，非可分果，将无忧也。六五只有求缘，速捷善变，人相见。上活六五之节有四也，上九别之无咎，上活别之无咎，上得志也。宽活独独也，由进公也，不离悠悠往，小人长也，孙立子子官上也，君子上小学平非，天行也，上活三户无地，独上以河下安铁。初六不从以脚，灭清香；上活不从以脚，以灭下也。六字不从以变，灭清香；上活不从以变，未有有也。六三不是无咎。上活不是无咎，是上下也。六四不从以夫相，上活不从以夫出见在也。六五万福以强人强，无不利；上活以强人强，将无忧也。上九实果不失，君子必无，小人不如。上活君子必无，民所在也；小人不如，将不可用也。第类学，学行出则无失，贫来无咎，反复其道，七日来学，理有攸往，宽活福兴，广泛广利以顺行， 11出入無盡，貧來無求，反復之道，七日來復天行也。未有攸往，廣眾也。復知見天地之心吼，上話雷在地中吼，先王以至日閉關，商女不行，雨不勝風。初九不怨吼，無智慧，遠見。上話不怨之福，以修身也。六二修福見，上話修福之見，以下仁也。六三貧福禮無求，上話貧福之禮，義無求也。六四中行獨福，上話中行獨福，以上道也。六五敦福無悔，上話敦福無悔，中以自克也。上六禮福鄉有在省，用行事長有大大，以及國君鄉，只有10年不克正。上話禮福之鄉，反君道也。天雷無望，無望，願興未正，機非正有性，不離有攸往。寬話無望，講自歸來，離為主有類，當離間，公中而應，大興以正，天之命也。機非正有性，不離有攸往。無望之往何之意？天命不由行為在。上話天下雷行，若有無望，先王以魔對時，欲萬物。初九無望往行，上話無望之往必之也。六二不驚嚇，不足無，則未有攸往。上話不驚嚇，未負也。六三無望之災，則喜之由，行人之德，一人之災。上話行人必由，一人災也。九四可將無求，上話可將無求，故有之也。九五無望之節，無欲有喜。上話無望之欲，不可取也。上九無望行有性，無有利。上話無望之行，強之災也。三天大跳。大跳二千不加雪，食二色大川，川活大託光見，足失非方，日新之德，光相理相贤，明之見大正也，不加失者永賢也，利息大川迎何天也，相話天在山中大跳，關注以德智善言往行，以託之德。初九有禮利益，相話有禮利益，不犯災也。九二有脫福，相話有脫福，中無憂也。九三龍馬雕，二干正，話韓無話，利有攸往，相話利有攸往，相合之也。六四當有之，可願見，相話六四願見有喜也。六五分子之家見，相話六五之見有情也。上九阿天之古香，相話阿天之古阿大行也。三類魚。魚精結，關於自求可惜，傳話魚精結，養成積極也。關於關之所養也，自求可惜，關之自養也。天地養萬物，聖人養賢以及萬民，以之時在以在。相話山下有雷，以君子以信言語，接音節。初九下米靈具，觀摩得宜香。相話觀摩得宜，亦不足貴也。六二邊魚，福建有秋魚，正香。相話六二正香，形是雷也。六三佛魚，正香。十年勿用，無憂慮。相話十年勿用，得大悲也。六四點魚結，好事擔擔，記憶著著，無求。相話點魚之結，相是講也。六五福經，孤精結，不可涉大川。相話孤精之結，順以上上也。上九由於的結，利涉大川。相話由於的結，大有情也。別方大道，大道當老，利有攸往香。傳話大道大家個也，當老本末弱也。講過理中，順利的行，理有攸往，乃行大过之时，大义在。上话得得目，大过君子以独立不屈，敦势无问，粗略借用笔毛无求，上话借用笔毛留在下也。九二高阳生体，老夫得其如车，无不利。上话老夫如车，各以相有也。九三宋老乡，上话宋老之乡，不可以有负也。九四宋良家，有他人。上话栋梁之家，不饶乎下也。九五高阳生花，老夫得其士夫，无求无有。上话高阳生花，何可救也？老夫士夫，亦可修也。上了各色热定香，无求。上话各色之香，不可求也。坎坎为水。有何疑心相，情有相，宽话湿坎常险也，水流而不盈，形险而不失其性。疑心相，乃以公中也，形有相，往有光也。天险而不可胜也，地险山川丘陵也。王公涉险，以守其国，险之时用，大义在。上话水政治失坎，君子以上德行，是教示。除了失坎，亦有坎胆香。上话失坎入坎，失得香也。九二坎有险，求消得。上话求消得，未出中也。六三来自坎坎，险请进。入有坎胆不用，上话来自坎坎，将无功也。六四尊酒开义，用好立约自由，将无求。上话尊酒开义，公流济也。九五坎不扬，志地平，无求。上话坎不扬，两二大也。上了斜阳毁灭，只有终结三岁不得相。上话上了失道，相三岁也。离离为火，离离顶香，贴电流者，日月袂予天，北國草木袂予土，長明以袂予正，乃化成天下，柔袂予中正故鄉，是以卓變柔結也。上話明亮作理，大人以格明者有四方。初九，你出言，定是無叫。上話你出之境，以被招也。六字方離原價，上話方離原價，得中道也。九三日節之理，不可好日多，則大德之家鄉。上話日節之理，何可救也？九四不如其來如，分如事如譬如。上話不如其來如，無所用也。六五出體得著，七食藥食。上話六五之價，二王公也。上九王用出兵有加，節少協會之少無求。上話王用出征，以正當也。這擺開始讀下經。白山函。柔上二光下，二氣感應以上有，四也男哈魯是以興二正，處女結也。天地感二但不化生，聖人感人心，而天下和平。觀其所感，而天地萬物之情可見矣。上話三上有德含，君子以夫受人，初六含其母。上話含其母自在過也。六字含其肥，鄉故結。上話隨鄉故結，孫不害也。九三含其果，一支隨往人。上話含其果，亦不處也。自在隨人所執下也。九四精結回亡，匆匆往來，貧將逆事。上話精結回亡，未敢害也。匆匆往來，未公大也。九五含其門無悔。上話含其門是利也。上六含其父結舌。上話含其父結舌，平可殺也。雷鋒田，人香無叫。離正離有有往，寬活行救也，光相離留下，雷鋒相遇，順利當光流該應，行行天無救，離正救有之道也，天地之道，行久而不已也。離有有往，將則有死也。一卦一天而明糾正，四時變化而明糾成，聖人就有之道，佇天下化成，觀其所行，佇天地萬物之情可見矣。上話雷鋒行，君子以立不逆風。初六進行正向無憂慮，上話進行之向，四就親也，九二火亡。上話九二火亡，明求中也。九三不行之德，協成之修，正義。上話不行之德，無所用也。九四點無情，上話救非之位，安得情也。兩五行之德正，夫人德，夫子鄉。上話夫人正德，將一而將也。夫子這義，將夫相也。上了進行相，上話進行在上，大無功也。天翻頓。端香小里江，寬活端香端里英也，公當為里應，五時行也。小里江，正里中也，端是是義，在義在。上話天下有三端，君子以遠小人，不惡而言。除了端美的，不用有有往。上話端美之的，不往何在也？六之七子將風流之德，莫之成也。上話一用風流過之也。九三下頓有節，未卻新赤節。上話下頓之禮有一大也，卻新赤節，不可大事也。九四好頓君子德，小人就。上話君子好頓，小人就也。九五家頓正德，上話家頓正德，比正之也。上九非頓無不利，上話非頓無不利，無所疑也。雷天在上。三藏二精团活大藏大者藏也，讲以藏故藏大藏二精大者正也，正大二天地之情可见矣。相活雷在天上大藏，君子以非礼分矣。初九藏有子，正向有父。相活藏有子，其夫强也。九二贞节，相活九二贞节以中也。九三小人用藏，君子用妄正礼。地阳出宽雷之甲，相活小人用藏，君子妄也。九四贞节火亡，判决不雷，藏有大无之学，相活判决不雷上往也。两五宋阳有义无悔，相活宋阳有义为不动也。上了地阳出宽不能退，不能随，无忧虑，干节节，相活不能退，不能随，不祥也。干节节，求不中也。火地井。晋空河用色马还数，九日三声，团活进进也，明出地上，顺利礼号大明，柔进日上行，是以空河用色马还数，九日三节也。相活明出地上，晋君子以自表明德，除了进如推如正德，妄夫如无咎。相活进如推如独行正也，如无咎未受灵也。六二进如秋如正节，受主盖福有其王母。相活受主盖福以中正也。六三将运火亡，相活将运之志上行也。九四进如色处正礼，相活色处正礼为不动也。六五火亡，失德勿失，往结无不利。相活失德勿失，往有情也。上九进之家，以阳发育，礼节无咎正义。相活以阳发育，得利公也。地火明夷，明夷二干精，团活明日地中，明夷雷文明日月柔顺，以王大难，文王意志二干精，火佇明也，雷難佇靈，正佇智，其子意志。上話明入地中，明儀君子以義重，用火而明。初九，明儀有非，隨其業，君子有形，三日不食，有攸往，主人有言。上話君子有形，而不失也。六字明儀，以有多故，用金馬撞德。上話六字之家，順以直也。九三，明儀有難受，不計大小，不可直將。上話難受之至，乃大德也。六四，日有所學，則明儀之心，有出文憑。上話日有所學，則心意也。六五，其子之明儀而精。上話其子之精，明不可失也。上六，不明火，土頂有天，何日有地？上話土頂有天，照四國也；何日有地，失德也。烽火家人，家人李女精，传话家人女正为何月？男正为何月？男女正，天地之大义也。家人以严君言，父母之为也。夫妇子子，兄兄弟弟，夫夫妇妇，离家得正，正家利天下定义。上话方自会出，家人君子以言，有物而行有形。初九，含有家火亡，上话含有家之变也。六二，无忧随在中会整洁，上话六二之家，顺以顺也。九三，家人福福会的家，父子熙熙相邻。上话家人福福二十也，父子熙熙失家德也。六四，富家大家，上话富家大家，孙在为也。九五，王德有家无说也，上话王德有家走相爱也。上九，有夫为儒长节，上话为儒之节，反自身也。火德者，者小事者，传话者火当而上，德当而下，儿女当顾，机智不当行，一字礼福明，柔情而相行，一将而言何光，是以小事者，天地者，日机事同也；男女者，日机事同也；男母者，日机事类也。這之時用大義在。上活上火下跌，結君子以同利義。初九火亡，放馬不著自學，見惡人無咎。上活見惡人以悲救也。九二無子有項無咎。上活無子有項20道也。六三見無下其有者，其人枵請義，無錯有上。上活見有下威不動也，無錯有上如講也。九四結果無冤夫，樵夫地無咎。上活樵夫無咎，自行也。兩五火亡，發裝世夫往何咎？上活發裝世夫往有慶也。上九結果見死糊塗，再鬼一句，先將之何，何脫之何，非可分果，往有有之行，上活有有之行，君而同也。水番見，見離西南，不離東部，離見大人，正見團活，見難也，險在前也，見險離靈子，離義在。見離西南，往吉中也，不離東部，離道中也。離見大人，往有光也，當為聖潔，以正當也。見之時用大義在。上活山上有水，見君子以反省修正，初六往見來有，上活往見來有儀態也。六二往神見見，非將之過。上活往神見見，將無憂也。九三往見來還，上活往見來還，雷喜之也。六四往見來連，上活往見來連，當為實也。九五大見平來，上活大見平來以中節也。上六往見來說見，離見大人，上活往見來說，自在內也。離見大人，以將貴也。雷水海海里昂塔蓋。海離西南無所往，其來福結有有往，俗結團圓。海險以動，當離免禍險。海海離西南，往得將也。其來福杰乃得中也，悠悠往，俗杰往有功也。天地海日雷雨作，雷雨作，日必过草木皆甲色，海之时大亦在。上话雷雨作，害君子以下个有罪。初六无求，上话公柔之势，义不求也。九字颠歇三河，得方始，贞洁上话九字贞洁，得中道也。六三夫请生智库子贞人，上话夫请生亦可受也。自我智库又随求也。九四海日母平之之夫，上话海日母利党为也。两我君子以有害，结有夫有小人。上话君子有害，小人退也。上六公羊失损，有高阳之上，失之不不义。上话公羊失损，以害背也。三德损。损有夫愿者无求，可将利有有往，合之用，离开可用享。传话损损下一上，其道上行，损利有夫，愿者无求，可将利有有往，合之用，离开可用享。离开应有时，损公益柔有时，损益盈夫，有时该行。上话山下有德损，君子以定分执着。初九意思传往无求，六顺子。上话意思传往上合字也。九字比正正向佛孙一字。上话九字正中以为字也。六三三人行，则损一人；一人行，则得其友。上话一人行，三则二也。六四损其节，四川有志无求。上话损其节，亦可喜也。两我合一字，十平之句，复刻为原则。上话两我原则，自上有也。上九佛孙一字无求，先结利有有往，得神无加。上话佛孙一字，大德字也。利息大川团活，欲损伤欲下，民益无穷，自上下下，之道大公，知有攸往，良政有庆，利息大川，莫道难行，德公利顺，日进无穷，天志地成，其益无方。凡业之道，五行皆行，上活风雷业，君子以见善则迁，有过则改。初九，你养为大众，冤结无救。上活冤结无救，下不可思也。六二黑一字，一平之句，复刻为应正结。王用上有地，徛上活黑一字，自未来也。六三一字用相思无救，有夫中行，做工用归。上活欲用相思，固有一也。六四中行，各公将，利用为以天国。上活各公将，以一字也。九五有夫慧心，勿问冤结；有夫慧五德。上活有夫慧心，勿问一义。慧五德，大德智也。上九莫一字，得得智，日心不行。向上活莫一字，偏福也。得得智，自未来也。得偏怪。永有王庭，呼好有礼，各不厌，不离得良，理有攸往，团活管发也，公决流也，天理一，决离和，永有王庭，流成五公也，呼好有礼。伊为乃公也，各不厌，不离得良，所想难强也。理有攸往，公长难强也。上活日上有天怪，君子以事乐及下，无德则弃。初九，全有天子，王不生为咎。上活不生利往咎也。九二，铁好木也优良勿说。上活优良勿说，则中道也。九三，常有求有乡，君子乖乖，独行无有，六路有恩无咎。上活君子乖乖，将无咎也。九四，存无负，其行自处，天阳火亡，文言不信。上活其行自处，威不动也。文言不信，聪不明也。九五，现略乖乖，中行无咎。上活中行无咎，中立公也。上略无好将忧乡。上活无好之乡，將不可長也。天空法。汝藏勿用自汝，传话国语也，柔无讲也，勿用自汝，不可有长也。天地相无，品不含中也。讲无中正，天下大成也。故一时义在义在，上话天下有风，故何以是命可四方？除了下有今年经济有有往，见乡雷死夫得多，上话下有今年又得钱也。有日包有福无救，不离宾，上话包有福，而不得宾也。求三顿无负，执行诸处，礼无大救。上话执行诸处，行如天也。就是包无福，气象上话。无福之乡万民也，求我以至包括含中有运数天，上话九五含中中正也，有运数天是不下明也。上九故其达人无救，上话故其达上强人也。有庙，李见大人先二正，用大声说，你有有往，传话归主也，孙一的光中利用国主也，王就有庙，帝后相也，李见大人。先注意正也，用大声者，利有有往，顺天命也。观其所住，而天地万物之情可见应。上话则上有地水，君子一度容器，盖不无，除了有福不将。乃乱乃水，若好一恶为邪，勿说往无救。上话乃乱乃水，只是乱也。若义变节，无救夫，乃利用欲。上话变节无救，将入变也。六三分如假如无药味。往无救，小人上话往无救，上顺也。就是大德无救，上话大德无救，为不动也。九五虽有为无救，非夫愿应将回望。上话虽有为，只是讲也。上了知主提疑无救，上话知主提疑离安上也。見大人勿說南征格，還活柔以時生，順利順，光中利用，是以大興。勇見大人勿說有慶也，南征格之行也。相活地中成木，成君子以順德，積小以高大。初六穩生大吉，上活穩生大吉，相合之也。九二夫乃二，用約無咎。上活九二之夫有喜也。九三生夫役，上活生夫役無所疑也。六四王用向有其山，吉無咎。上活王用向有其山，順福也。六五生吉生佳，上活生吉生佳大吉字也。上六明星，而有不息之争。上活明星在上，小不負也。滴水困，困相争，大人者無咎，有言不信，還活困公厭也，險以言，困伫不是其所行。其以君子好，將大人格以公中也。有言不信，尚可乃強也。上活得無水，困君子以知明隨之。初六屯困有杜牧，入有休國，三歲不到。哦，上活入有休國，修不平也。九二困有酒肆，諸佛方來，利用相思，争相不求。上活困有酒肆，中有庆也。六三困有色，故有一个，入有其中，不见其车厢。上活故有一个成功也。入有其中，不见其车不祥也。九四来迟迟，困有根据，人有将。上活来迟迟，之在下也。虽不当为有无也。九五二月困有七号，乃持有益，利用世事。上活二月之日得也，乃持有益，以中得也，利用世事受福也。上六困有吉雷，有日月活动火，有火整格。上活困有吉雷未动也，动火有火吉行也。水风井。無得往來等等，日子亦未克正，雷其貧鄉，傳話順河水里上水正，正用而不強也，該亦不該正，乃以公中也。日子亦未克正，未有講也。雷其貧是以鄉也，上話莫相有水，正君子以樂民勸上，除了聖年不息，求正無勤。上話聖年不息下也，求正無勤是下也，求二正國媳婦王八路。上話正國媳婦無有也，求三正德不息，為我心切，可用鐵。王明並修之後，上話正德不息，行切也，求王明受福也，六四正求無求，上話正求無求，受正也，求我正日寒寒時，上話寒寒之時中正也，上了正修無妄，有夫原德，上話原德在上，大成也。别火结，结事日乃夫，原将二将会亡，传话结水火相食，二女同居，其志不相得，活结事日乃夫，结而成志，文明以下，大兴以正，结而动，机会乃亡，天地结而子时成，汤武革命，顺乎天地应乎人，结之时大义在，上话德中有火结，君子以治立命时，初求强扬风流之德。上话强扬风流，不可以有为也。六二事日乃结志，正格无咎。上话事日结志，行有加也。九三正乡正礼，吉言三就有夫。上话吉言三就有何之意？九四火亡有夫，改名结。上话改名之结，信之也。九五大人好别二占有夫，上话大人好别其文定也。上了君子百别，小人革命争相有争结。上话君子百别，其文为也。小人革命顺意将军。火风顶，顶原家乡，传话顶上也，以无顺火，平林也，圣人平一乡上帝，日大兴以养圣贤，顺利你目聪明，柔尽理上贤，集中你用佛光，是以愿兴。相话莫相有悔，并君子以正为明命。除了顶天子，离随体，得车以其处，无求。相话顶天子，离背也，离随体以相会也。九二顶有失，五求有节，不五能节节。相话顶有失，心所致也。五求有节，将无忧也。九三顶礼节，知行色，彼得不失，风雨开火终结。相话顶礼节，失其义也。九四顶节节，佛光所，知行恶相。相话佛光所，心如何也？六五顶风雨，金贤离正。相话顶风雨，中以为实也。上九顶玉贤在家，无不利。相话玉贤在上，光流直也。进进为雷。进香进来切切，俏言溢溢，进经别理，不丧悲痛。传话进香进来切切，强比福也，俏言溢溢，可有节也。进经别理，经远离苦米也。出开修宗庙下节，以为祭祖也。相话战雷震，君子以强苦修行，土九进来切切，和俏言溢溢节。相话进来切切，强比福也，俏言溢溢，何有节也？六二进来的一送背，这有九灵，目标七日地。相话进来的成功也，六三进所所，进行无性，相话进所所为不动也。九四进随迷，相话进随迷离光也。六五进往来的亦无丧有福，相话进往来的危行也。技术在中大无丧也。上了进速速是阔阔，正向进不有其中，无其人，无求分果有缘。相话进速速中入直也，随向无求为人在也。晋为山。见其背，不协其身；行其庭，不见其人。无求。传话见子也，时止则止，时行则行。当将不失其时，其道光明。见其子，子其所也，上下得应，不相恶也。是以不协其身，行其庭，不见其人。无求也。上话兼三见，君子以思不得其位。初六见其子，无求而应正。上话见其子，未失正也。六字见其肥，不进其髓，其心不快。上话不进其髓，而退清也。九三见其寒，热其淫，热分心。上话见其寒，为分心也。六四见其心，无求。上话见其心，知足强也。六五见其腹，言有事会亡。上话见其腹，以中正也。上九敦其节，上话敦敬之节，以何忠也。红山剑。剑，无贵剑，二将传话，剑之进也，无贵格也，进得位，往有功也。进以正，开正当也，其位功德之中也，势利顺，当不强也。上话三相有无，剑君子以居贤德善小，除了风剑有间，小子的有言无求。上话小子之礼，义无求也。六字风剑有盘，应是坎坎者。上话应是坎坎，不所报也。九字风剑有略，夫将不合，夫因不要，相离无可。上话夫将不合，离君守也。夫因不要，失其道也。利用无可，孙相报也。六四风剑有目，协得其家无求。上话协得其家，顺以顺也。九五风剑有灵，夫三岁不应，将木之成结。上话将木之成结，必所愿也。上九风剑有略，其有可用为仪结。上话其有可用为仪结，不可乱也。累积归满。归满正向，无忧義，傳活歸昧，天地之大義也。天地不交，利萬物不生，歸昧人之將死也。一以當所歸昧也。正向為不動也，無猶豫流成功也。上活吉祥有雷歸昧，君子以應將之地，初九歸昧以體，破靈女。正吉上活歸昧以體以行也，破靈女吉上成也。九二了靈是二修人之精，上活二修人之精二變相也。六三歸昧以思，反歸以體，上活歸昧以思未動也。九四歸昧天機，持歸有時。上活天機之志，有太之行也。六五第一歸昧，知君之命，不如知體之命長。月之望吉，上活第一歸昧，不如知體之命長也。其位在中，以貴行也。上了汝成空無實，夫歸陽，無血無猶豫。上活上了無實，成乎空也。雷火风。风兴王吉是无忧，二日中传活风，大业明以当故风。王吉是上大业，无忧二日中，二就天下也。日中吉吉，我言吉是天地应付，有时消失。你防有人吼，防有鬼神吼，上活雷电大事，防君子以节约志行。初九，牛之配子，随顺无咎，往有上。上活随顺无咎，各顺在也。两边风之道，日中见道，往得而直，有夫发作见。上活有夫发作，善以发志也。九三，风之泰，日中见昧，这句有讲无咎。上活风之泰，不可代说也。这句有讲将不可用也。九四，风之波，日中见道，牛之遗子行。上活风之波，威不动也。日中见道，修不明也。牛之遗子吉行也。六五来将有庆有吉，上活六五之吉有庆也。上了风之恶，暴之家，鬼之祸，克之无人，三岁不得乡。上活风之恶，天地常也。鬼之祸，克之无人，自从也。煩惱。女小兄，女精格，传话女小兄，由得中号月，日分福光，至日的福名是以小兄，女精格也，女的是义在义在，上话。山上有火，女君子以明心用行，日不日月，土着女所说，思其所处在。上话女所说，自强在也。六字女节处，怀之处，得当朴正。上话得当朴正，将勿忧也。九三，女分其处，丧其当朴正地。上话女分其处，日以相应，一路有下，第二颂扬。九四，女有处，一其诸苦，我心不快。上话女有处，利得为也；得其诸苦，心不快也。两我识彼一死亡，将以有命。上话将以有命，上大也。上九，妙分其凿，女人仙巧何何德，送牛有异香。上话一路在上，第二分也。送牛有异，将木之文也。顺顺为行。顺小兄，你有有昂，你见大人传话，中顺以神明，光顺学中正，你之行。由该顺学讲，是以小兄，你有有昂，你见大人上话，随风顺。君子以身明行事，粗略进退，而武人之争，上话进退之理也；而武人之争之地也。九日，顺在堂下，用事无分弱，格无咎。上话分弱之格，得中也。九三，平顺人，上话平顺之人是强也。六四火亡，颠血三品，上话颠血三品有功也。九五，整洁火亡，无骨利，无土有将。圣经三日，好经三日结。上话九五之结，为正中也。上九，顺在堂下，送之杜甫，正香。上话顺在堂下，上强也。送之杜甫，正好香也。何人，欲以先民，民亡之乐；欲以患难，民亡之死。一直在民权义在上活，礼节为君子与朋友同食。初九好茶食，上活好茶之食，行礼仪也。九二虎茶食，火亡上活虎茶之食，信之也。六三来茶香，上活来茶之香，为不动也。九四上茶二零，乃是有喜上活，九四之喜有庆也。九五虎有薄有利，上活虎有薄为正动也。上了饮茶，上活上了饮茶未光也。风水法，范兴王吉有庙，李色大川，李坚川活范兴，往来而不强，就即为何过而相同。王吉有庙，王乃在中也。李色大川，成木有功也。上活风行水上，范宣王一向有地立庙，除了用金马藏结上活粗略之结孙也。九二范吞之机火亡，上活范吞之机失愿也。六三范之中无火，上活范之中自在过也。六四范之群元结，范有丘非夷所思，上活范之群元结公大也。九五范汉之大好，范王居无咎，上活王居无咎，正位也。上九范之血，气克出无咎，上活范之血，范害也。水别战，这声可说不可争，团活这声讲柔欢二讲之中，可说不可争，其道强也。一以形险，当为以节，两情以通。天地设立四时行，设以制度不相败，不害民。上活一上有水，是君子以制所度而德行。初九不出河平无咎，上活不出河平，非通识也。九二不出门庭乡，上活不出门庭乡，失时吉也。六三不出了，即食药无咎，上活不出之家，又随咎也。六四安吉兴，上活安吉之兴，成上道也。九五家三節結往有相，上話三節之結，故為中也。上了可節正向火亡，上話可節正向基道強也。空得中夫，中夫敦福者，美色大川二正，宽话中夫柔大地，二讲得中，一二顺夫乃化邦也，敦福者。成吉敦福也，美色大川成木九夫也，中夫以二正，乃应乎天也。上话吉祥有方，中夫君子以二月元始。初九，牛结有他不言。上话初九牛结之二变也，九二明好在因，基子何事？我用好笑，我有你理智。上话基子何是中心原也？六三得得，十九十八十七十九。上话十九十八为不动也。六四月之望，马匹王无救。上话马匹王十人上也，九五有乱如无救。上话有乱如为正动也。上九含阴顶有天正向。上话含阴顶有天，何可中也？雷山小阁。小阁先二正，可小事不可大事，非领为一因，不以上而下大家。传话小阁小者阁二行也，阁以二正有时行也，留得中是以小事结也。讲是为而不中，是以不可大事也。有非领是相应，非领为一因，不以上而下大结，上热而下顺也。上话山上有雷，小阁君子以行过乎江，爽过乎哀，勇过乎谦。除了飞鸟以向，上话飞鸟以向，不可如何也？六二过其祖，无其子，不及其君，无其神，无救。上话不及其君，神不可过也。九三不过方子，强是强是乡，上话强是强是乡如何也？九四无救不过，牛之往未必在，欲用应经。上话不过牛是为不动也，往未必界，将不可成也。六五日还不与自我社交，光欲普比在血。上上活日凡不语意上也上了福语过是，非了二字相是为财省，上活福语过是意空也。水火记者，记者先小二经，初结中乱贪话，记者先小者，先也二经，风流静为动也，初结流之中也，相子结乱。基督强也，上活水在火上，记者关注医师犯的有红是初九，一之轮，如其美，如叫上活，一之轮，二无叫也，六字送夫机会，目标七日月。上活七日是一定道也九三，高宗发归方，三年克制，小人勿用。上活三年克制，财也六四，此有一如将日界。上活将日界有所疑也九五，双人不由不如西人之欲。是小记号，上活当人不由不如西人之时也，是小记号的带来也。上了如其手的，上活如其手的何可救也？二座香小河日座如其美无忧虑，宽活二座香刘德中也，小河日座二出中也，如其美无忧虑，不着心也，随不当为风流用也。上活火在水上二座，君子以心定物孤芳，除了如是美二，上活如是美亦不是结也。九字一之轮正结，上活九字正结，两一行正也。六三二座正向。二色大川，上活二座，正向为不动也。九四正也，火亡信用法归方，三年有相有大国，上活正结火亡自行也。两五正结火亡，君子之功有夫结。上活君子之功之非结也，上九有夫有饮酒无叫，如其手有夫失事，上活饮酒如手，亦不知结也。自挂断上篇，犹太大吉，然後有乾坤，有乾坤，然後天地之為定緣，故修之以乾坤四緣，有天地，然後萬物生緣，應天地之感者，以萬物，故修之以尊，尊者榮也。尊者不知死生也，物生必亡，故修之以亡。亡者亡也，物之治也，物治不可不用也。故修之以思，思者飲食之道也，飲食必有常，故修之以常。常必有將起，故修之以思，思者將也，將必有所避，故修之以避，避者避也，避必有所託，故修之以相託，不託然後有禮，故修之以禮，禮而泰，然後安。故修之以泰，泰者通也，物不可以將通，故修之以否；物不可以將否，故修之以當人。有當人者，物必歸焉，故修之以大有。大者不可以盈，故修之以謙。有大而能謙必有，故修之以有，有必有隨，故修之以隨。以隨人者，必有事，故修之以故，故者事也。有事如何可大？故修之以仁，仁者大也，不大，然後可觀，故修之以觀，可觀如何有所合，故修之以所合，合者合也，物不可以過合而已，故修之以比。比者色也，比色然後形，色之意，故修之以法。法者法也，物不可以將之，法強上犯下，故修之以福，福則不亡矣。故修之以無妄，以無妄然後可託，故修之以大託，不託然後可用，故修之以疑，疑者用也，不用則不可動，故修之以大國，物不可以將國，故修之以堪，堪者堪也，堪必有所利，故修之以利，利者利也。下篇有天地，然後有萬物，有萬物，然後有男女，有男女，然後有夫婦，有夫婦，然後有父子，有父子，然後有君臣，有君臣，然後有上下，有上下，然後禮義有所創，男女之道，不能無合感也。故修之以含，含者感也。相感則為夫婦，夫婦之道，不可以不久也。故修之以行，行者久也。物不可以久居其所，故修之以遁，遁者退也。物不可以將鈍，故修之以大壯，壯不可以將壯，故修是以静，静者静也，静必有所伤。故修是以灵仪，仪者相也，相有碍者，必犯其家。故修是以家人，家道强必乖。故修是以过，过者乖也，乖必有难。故修是以简，简者难也，物不可以将难。故修是以害，害者怨也，怨必有所失。故修是以损，损而不已，必益。故修是以益，益而不已，必决。故修是以管，管者决也，决必有所恶。故修是以广，广者恶也，物相恶而何助？故修是以罪，罪者诛也，诛而伤者谓之生。故修是以生，生而不已，必困。故修是以困，因何伤者必反下。故修是以静，静则不可不结。故修是以结，结无者，无欲顶。故修是以顶。主气者，乐欲养子。故修是以静，静者动也，物不可以将动。四字，故修是以静，静者止也，物不可以将止。故修是以渐，渐者静也，静必有所归。故修是以归乱，不其所归者，必大。故修是以方，方者大也，强大者必失其故。故修是以鲁，鲁而无所用。故修是以顺，顺者日也，日而何一？故修是以对，对者一也，一而何善之？故修是以患，患者离也，物不可以将离。故修是以节，节而行之。故修是以中夫，有其行者以行之。故修是以小过，有过物者必齐。故修是以见齐，物不可将也。故修是以离齐相应。十卦断，乾宫坤爻，以乐思忧，临官之义，协武协求，稳健而不失其故，亡法而道，进气也，进智也，春欲成所之事也，大卓时也，无忘在也，随诸而生不来也，险境而无态也，世确实也，必无失也，为贤而顺福也，随无过也，过节节也，八难也，福患也，进久也，名于多也，正通的困上无也，含束也，行久也，患离也，节子也，开关也，简难也，结过也，家人类也，披财反之类也，大众节子，君不退也，大有将也，双人亲也，得气过也，定出心也，小哥哥也，中夫信也，空德国亲官路也，理上二堪下也，小铁官也，女不处也，师不敬也，相不亲也，大哥典也，李永正也，记者定也，二地男一强也，归门女一种也，占女归太难行也，故故也，有无光也，怪怪也，光怪也也，君子得变，小人得小也。金刚经。先来读《开经词》。无上甚深微妙法，一千万劫难得遇。我今见闻得受持，愿解如来真实义。金刚菩萨婆罗蜜经。法会因由分第一，如是我闻，彼时佛在舍卫国，居士及孤独园，与大比丘众千二百五十人俱，尔时世尊，彼时足以持钵，入舍卫大城乞食，有其城中次第乞已，凡是本处，凡是日，修衣冠，先足以次第二地。先现此请分第二，时长老须菩提在大众中，即将坐起，偏袒究竟右侧次第，合掌恭敬礼白佛言：希有世尊，如来善护念诸菩萨，善护着诸菩萨。世尊，善男子、善女人，发阿耨多罗三藐三菩提心，闻何应事？闻何降伏其心？不然，善哉善哉，须菩提，如你所说，如来善护念诸菩萨，善护着诸菩萨。你今谛听，当为你说。善男子、善女人，发阿耨多罗三藐三菩提心，应如是事，如是降伏其心，为前世尊，愿饶欲闻。大乘行正方分第三。佛告须菩提：诸菩萨摩诃萨，应如是降伏其心。所有一切众生之类，若卵生，若胎生，若湿生，若化生，若有色，若无色，若有相，若無相，若非有相，若非無相。我該明日無有涅槃而滅度時，如是滅度無量無數無邊眾生。是無眾生得滅度者，何以故？須菩提，若菩薩有我相、人相、眾生相、壽者相，則非菩薩。妙行無住分第四。就此須菩提，菩薩無法，應無所住，行無布施。所謂不住色布施，不住聲香味觸法布施。須菩提，菩薩應如是布施，不住有相。何以故？若菩薩不住相布施，其福德不可思量。須菩提，有疑云何？東方虛空可思量哈，佛也世尊。須菩提，南西北方四夷上下虛空可思量哈，佛也世尊。須菩提，菩薩如住相布施，福德亦是如是不可思量。須菩提，菩薩但應如所教之。如理是千分第五。須菩提，有疑云何？可以心相見如來哈，佛也世尊。不可以心相得見如來。何以故？如來所說心相，即非心相。佛告須菩提：凡所有相，皆是虛妄。若見諸相非相，即見如來。正信是有分第六。須菩提，答復言：世尊，何有眾生得聞如是言說章句，生是信哈？佛告須菩提：莫作是說，如來滅後何我百歲？有持戒修福者，有此章句，能生信心。以此為實，當知是人，不有一佛、二佛、三四五佛，二種善根，有無量千萬佛。所講諸善根，每一章句乃是一念生成信者。須菩提，如來悉知悉見，是諸眾生，即如是無量福德。何以故？是諸眾生無有我相、人相、眾生相、壽者相，無法相，亦無非法相。何以故？是眾生若生此相，則為著我人眾生壽者；若此法相，則著我人眾生壽者。何以故？若此非法相，則著我人眾生壽者。是故不應此法，不應此非法。以是義故，如來常說：汝等比丘，依我說法，如法如正，法相應舍，何況非法？無得無說分第七。須菩提有疑云何？如來得阿耨多羅三藐三菩提耶？如來有所說法耶？須菩提言：如我解佛所說義，無有定法，名阿耨多羅三藐三菩提，亦無有定法。如來可說，何以故？如來所說法，皆不可思，不可說，非法非非法。所以者何？一切現象，皆以無為法而有差別。依法出生分第八。須菩提有疑云何？若人滿三千大千世界七寶，以用布施，是人所得福德，名為多吼。須菩提言：甚多，世尊。何以故？是福德，即非福德性，是故如來說福德多。若有有人有諸經中，受持乃至四句偈等，為他人說，其福勝彼。何以故？須菩提，一切諸佛及諸佛阿耨多羅三藐三菩提法，皆從此經出。須菩提，所謂佛法者，即非佛法。一相無相分第九。須菩提有疑云何？須陀洹名作是念，我得須陀洹果吼。須菩提言：佛也，世尊，何以故？須陀洹名為入道，而無所入，不入色聲香味觸法，是名須陀洹。須菩提有疑云何？須陀含名作是念，我得須陀含果吼。須菩提言：佛也，世尊，何以故？須陀含名一往來，二識無往來，是名須陀含。須菩提有疑云何？阿那含名作是念，我得阿那含果吼。須菩提言：佛也，世尊，何以故？阿那含名為不不來，二識無不來，是故名阿那含。須菩提有疑云何？阿羅漢名作是念，我得阿羅漢道吼。須菩提言：佛也，世尊，何以故？是無有法名阿羅漢。世尊，用阿羅漢作是念，我得阿羅漢道，即為著我人眾生是者。世尊，佛說我得無盡三昧，人中最為第一，是第一利益阿羅漢。世尊，我不作是念，我是利益阿羅漢。世尊，我若作是念，我得阿羅漢道。世尊，這不說須菩提是鬧阿難那行者，彼須菩提是無所行，入名須菩提是鬧阿難那行。所分第十。佛告须菩提：有意云何？如来色界禅定佛所，有法有所得吼，佛也世尊。如来在禅定佛所，有法是无所得。须菩提，有意云何？菩萨庄严佛土吼，佛也世尊。何以故？庄严佛土者，即非庄严，是名庄严。是故须菩提，诸菩萨摩诃萨应如是生清净心，不应住色生心，不应住声香味触法生心，应无所住而生其心。须菩提，譬如有人心如须弥山王，有意云何？是心为大吼，须菩提言心大，世尊。何以故？佛说唯心是名大心。无为福善慧第十一。须菩提，如恒河中所有沙数，如是沙等恒河，有意云何？是诸恒河沙名为多吼。须菩提言甚多，世尊。但此恒河尚多无数，何况其沙？须菩提，我今是言作汝。若有善男子、善女人，以七宝万余数恒河沙数，三千大千世界，以用布施，一福多吼。须菩提言甚多，世尊。佛告须菩提：若善男子、善女人，于此经中，乃至受持四句偈顶，为他人说，而此福德，圣贤福德。观众圣教分第十二，药师须菩提，随说是经，乃至四句偈顶，当知处处一切世间天人阿修罗，皆应供养，如佛塔庙，何况有人尽量受持佛像？须菩提，当知是人成就世上第一稀有之法，若是经典所在之处，即为有佛，若尊重世故。如法修持分第十三。尔时须菩提答复言：世尊，光何名此经？我等云何奉持？佛告须菩提：是经名为金刚菩萨陀罗尼，以是名字，汝当奉持。所以者何？须菩提，佛说菩萨陀罗尼，即非菩萨陀罗尼，是名菩萨陀罗尼。须菩提，有意云何？如来有所说法吼。须菩提答复言：世尊，如来无所说。须菩提，有意云何？三千大千世界，所有微尘，是为多吼。须菩提言甚多，世尊。须菩提，此微尘如来说非離塵，是名離塵。如來說世界，非世界，是名世界。須菩提，有疑雲何？彼三十二相見如來吼，佛也世尊，不彼三十二相不見如來。何以故？如來說三十二相，這是非相，是名三十二相。須菩提，若有善男子、善女人，欲行荷花等神明布施，若有有人於此經中，乃至受持四句偈等，為他人說，其福甚多。二相一百分第十四。彼時須菩提聞法是經，深解義處，體會悲切，而答佛言：希有世尊，佛說如是甚深經典，我將昔來所得慧眼，未曾得聞如是之經。世尊，若有有人得聞是經，信心清淨，即生實相，當知是人成就第一希有功德。世尊，是實相者，這是非相，是故如來說名實相。世尊，我今得聞如是經典，信解受持，不足為難。若當來世和無別世，有眾生得聞是經，信解受持，是人得為第一希有。何以故？此人無我相，無人相，無眾生相，無壽者相。所以者何？我相這是非相，人相、眾生相、壽者相，這是非相。何以故？離一切諸相，即名諸佛。佛告須菩提：如是如是，若有有人得聞是經，不驚不怖，得為當知是人，甚為希有。何以故？須菩提，如來說第一波羅蜜，這非第一波羅蜜，是名第一波羅蜜。須菩提，忍辱波羅蜜，如來說非忍辱波羅蜜，是名忍辱波羅蜜。何以故？須菩提，如我昔為歌利王，割截身體，我有爾時，無我相，無人相，無眾生相，無壽者相。何以故？我有往昔得捷之解時，若有我相、人相、眾生相、壽者相，應生善行。須菩提，憶念過去有無別世，作忍辱善人。有爾所說，無我相，無人相，無眾生相，無壽者相，是故須菩提，菩薩應離一切相，發阿耨多羅三藐三菩提心，不應自色生心，不應自聲香味觸法生心，應生無所住心。若心有住，則為非住，是故佛說菩薩心，不應自色布施。須菩提，菩薩為利益一切眾生故，應如是布施。如來說一切諸相，這是非相；又說一切眾生，是非眾生。須菩提，如來是真語者，是语者，如语者，不讲语者，不言语者。须菩提，如来所得法，此法无实无虚。须菩提，若菩萨心不有法，而行布施，如人入暗，即无所见。若菩萨心不住法，而行布施，如人游目，日光明镜，见种种色。须菩提，当来之世，若有善男子、善女人，能入此经，受持读诵，即为如来，以佛智慧，色非是人，色见是人，皆得成就无量无边功德。功德分第十五。须菩提，若有善男子、善女人，初入分以恒河沙等身布施，中入分受以恒河沙等身布施，后入分欲以恒河沙等身布施，如是无量百千万亿劫以身布施。若有有人闻此经典，信心不疑，几乎正彼，何况施舍受持读诵，为人解说。须菩提，只要言之，是经有不可思议、不可称量、无边功德。如来为法大圣者说，为法最上圣者说，若有人能受持读诵，况为人说，如来色非是人，色见是人，皆得成就不可量、不可称、无有边、不可思议功德。如是人等，即为阿单如来阿耨多罗三藐三菩提。何以故？须菩提，若闹小法者，若我见、人见、众生见、寿者见，即有此经，不能平受读诵，为人解说。须菩提，在在处处，若有此经，一切世间天人阿修罗，所应供养，当知处处即为是塔，皆应恭敬，作礼为条，以诸华香离散之处。明净业相还第十条。小出须菩提，若善男子、善女人，受持读诵此经，若为人听见，是人善世罪业，应对恶道，以今世人清净故，善世罪业即为消灭。当得阿耨多罗三藐三菩提。须菩提，我念过去无量阿僧只劫，有人顶前得得8 4000萬億那由他諸佛，悉皆供養成事，無空過者。若復有人有何跋涉，能受持讀誦此經，所得功德，如我所供養諸佛功德，百分不及一，百千萬億分，乃至算數譬如所不能及。須菩提，若善男子、善女人，有何跋涉，有受持讀誦此經，所得功德，五欲過說者，若有人聞，心即狂亂，何而不信？須菩提，當知是經義不可思議，所報亦不可思議。究竟無我分第十七。爾時須菩提答佛言：世尊，善男子、善女人，發阿耨多羅三藐三菩提心，雲何應住？雲何降伏其心？佛告須菩提：善男子、善女人，發阿耨多羅三藐三菩提心者，當生如是心，我應欲度一切眾生，欲度一切眾生已，而無有一眾生是欲度者。何以故？須菩提，若菩薩有我相、人相、眾生相、壽者相，則非菩薩，所以者何？須菩提，是無有法。發阿耨多羅三藐三菩提心者，須菩提，有以雲何？如來有燃燈佛所，有法得阿耨多羅三藐三菩提吼。佛也，世尊，如我解佛所說義，佛有燃燈佛所，無有法得阿耨多羅三藐三菩提。佛言：如是如是，須菩提，是無有法如來得阿耨多羅三藐三菩提。須菩提，若有法如來得阿耨多羅三藐三菩提者，燃燈佛則不有我受記。汝有來世，當得作佛，號釋迦牟尼，彼時無有法得阿耨多羅三藐三菩提。是故燃燈佛有我受記，則是言，汝來世當得作佛，號釋迦牟尼。何以故？如來者，說諸法如義。若有人言，如來得阿耨多羅三藐三菩提，須菩提，是無有法佛得阿耨多羅三藐三菩提。須菩提，如來所得阿耨多羅三藐三菩提，無是中，無實無虛，是故如來說一切法，皆是佛法。須菩提，所言一切法者，即非一切法，是故名一切法。須菩提，譬如人心中大，須菩提言：世尊，如來說人身中大，即為非大身，是名大身。須菩提菩薩亦如是，若作是言，我當欲度無量眾生，即不名菩薩。何以故？須菩提是無有法名為菩薩，是故佛說一切法無我無人無眾生無壽者。須菩提，若菩薩作是言，我當莊嚴佛土，是不名菩薩。何以故？如來說莊嚴佛土者，即非莊嚴，是名莊嚴。須菩提，若菩薩通達無我法者，如來說名真是菩薩。一切當觀分第18。須菩提，有疑云何？如來有肉眼吼？如是世尊，如來有肉眼。須菩提，有疑云何？如來有天眼吼？如是世尊，如來有天眼。須菩提，有疑云何？如來有慧眼吼？如是世尊，如來有慧眼。須菩提，有疑云何？如來有法眼吼？如是世尊，如來有法眼。須菩提，有疑云何？如來有佛眼吼？如是世尊，如來有佛眼。須菩提，有疑云何？如恒河中所有沙，佛說是沙吼？如是世尊，如來說是沙。須菩提，有疑云何？如一恒河中所有沙，有如是沙等恒河，是諸恒河所有沙數佛世界。如是名為多吼，善多世尊。不過須菩提，你說國土中所有眾生，欲界眾生，如來悉知。何以故？如來說諸心皆為非心，是名為心。所以者何？須菩提，過去心不可得，現在心不可得，未來心不可得。法界通化分第19。須菩提，有疑云何？若有人滿三千大千世界七寶，以用布施，是人以是因緣得福德吼，如是世尊，此人以是因緣得福善德。須菩提，若福德修習，如來不說得福德多，以福德無過，如來說得福德多。二相分第20。須菩提，有疑云何？佛可以有著色身見吼？佛也世尊，如來不應以有著色身見。何以故？如來說具足色身，即非具足色身，是名具足色身。須菩提，有意云何？如來可以具足諸相善好？佛也，世尊，如來不應以具足諸相善。何以故？如來說諸相具足，即非具足，是名諸相具足。文说所说分第21。须菩提，你勿為如來作是念，我當有所說法，莫作是念，何以故？若人言如來有所說法，即為謗佛，不能解我所說故。須菩提，說法者無法可說，是名說法。汝時慧明須菩提，亦復言：世尊，所有眾生有未來世，聞說此法，生信心好。復言須菩提，彼非眾生，非不眾生，何以故？須菩提，眾生眾生者，如來說非眾生，是名眾生。無法可得分第22。須菩提，亦復言：世尊，佛得阿耨多羅三藐三菩提，為無所得者。復言：如是如是，須菩提，若有阿耨多羅三藐三菩提，乃是無有小法可得，是名阿耨多羅三藐三菩提。平心平善分第23。就是須菩提，是法平等，無有高下，是名阿耨多羅三藐三菩提。以無我無人，無眾生，無壽者，修一切善法，即是阿耨多羅三藐三菩提。須菩提，所言善法者，如來說即非善法，是名善法。福地無邊分第24。須菩提，若三千大千世界中，所有諸須彌山王，如是正七所住，有人持用做事，若人以此菩薩婆羅蜜經，乃至四句偈等，受持讀誦，為他人說，有田福德，一分不及一，1000萬億分，乃至全部譬如所不能得。華無所化分第25。須菩提，有意云何？汝等勿為如來作是念，我當度眾生。須菩提，莫作是念，何以故？是無有眾生如來度者，若有眾生如來度者，如來則有我人眾生壽者。須菩提，如來說有我者，則非有我；而凡夫之人以為有我。須菩提，凡夫者，如來說則非凡夫，是名凡夫。法身分相分第26。須菩提，有疑云何？開32相觀如來吼。須菩提言：如是如是，以32相觀如來。佛言：須菩提，若以32相觀如來者，轉輪聖王即是如來。須菩提，若佛言：世尊，如我解佛所說義，不應以32相觀如來。彼時世尊利發之言。若以色見我，以人生見我，是人生邪道，不能見如來。無斷無滅分第27。須菩提，你若作是念，如來不以具足相故，得阿耨多羅三藐三菩提。須菩提，若作是念，如來不以具足相故，得阿耨多羅三藐三菩提。須菩提，你若作是念，脫阿耨多羅三藐三菩提心者，說諸法斷滅。若作是念，何以故？發阿耨多羅三藐三菩提心者，有法不說斷滅相。不受不貪分第28。須菩提，若菩薩以滿恒河沙等世界七寶齊用布施，若有有人知一切法，無我必成有忍，此菩薩聖賢菩薩所得功德，何以故？須菩提，以諸菩薩不受福德故。須菩提，是佛言：世尊，云何菩薩不受福德？須菩提，菩薩所作福德，不應貪著，是故說不受福德。威儀一定分第29。須菩提，若有人言，如來欲來欲去，欲坐欲卧，是人不解我所說義，何以故？如來者，無所將來，亦無所去，故名如來。一下明相分第三十。须菩提，若善男子、善女人，以三千大千世界翠为微尘，为云何？是微尘众，名为多吼。须菩提言：甚多，世尊。何以故？若是微尘众是有者，佛说佛说是微尘众。所以者何？佛说微尘众，即非微尘众，是名微尘众。世尊，如来所说三千大千世界，即非世界，是名世界。何以故？若世界是有者，即是一合相。如来说一合相，即非一合相，是名一合相。须菩提，一合相者，即是不可说三凡夫之人贪著之事。彼见必生分第31。须菩提，若人言佛说我见、人见、众生见、寿者见，须菩提，为云何？是人知我所说义吼？佛也，世尊，是人不知如来所说义。何以故？世尊说我见、人见、众生见、寿者见，即非我见、人见、众生见、寿者见，是名我见、人见、众生见、寿者见。须菩提，发阿耨多罗三藐三菩提心者，有一切法应如是知，如是见，如是信解，不生法相。须菩提，虽然法相，如来说即非法相，是名法相。应化非生分第32。须菩提，若有人以愿无量阿僧祇世界七宝，持用布施；若有善男子、善女人，发菩提心者，持有此经，乃至四句偈顶，受持读诵，为人演说，其福胜彼。云何为人演说？一切有相，如如不动。何以故？一切有为法，如梦幻泡影，如露亦如电，应作如是观。佛说是经已，长老须菩提及诸比丘、比丘尼、优婆塞、优婆夷，一切世间天人阿修罗等，闻佛所说，大大欢喜，信受奉行。发誓婆罗蜜多心经。观自在菩萨声称发誓婆罗蜜多时，照见五蕴皆空，无一切可爱。舍利子，色不异空，空不异色，色即是空，空即是色，受想行识，亦复如是。舍利子，是诸法空相，不生不灭，不住不增，不增不减，是故空中无色，无受想行识，無眼耳鼻舌身意，無色聲香味觸法，無眼界，乃至無意識界，無無明，亦無無明盡，乃至無老死，亦無老死盡，無苦集滅道，無智亦無得，以無所得故，菩提薩埵，以菩薩波羅蜜多故，心無掛礙，無掛礙故，無有恐怖，遠離顛倒妄想，究竟涅槃。三世諸佛，以菩薩波羅蜜多故，得阿耨多羅三藐三菩提，故知菩薩波羅蜜多是大成就，是大明咒，是無上咒，是無頂頂咒，明除一切苦，真實不虛，故說菩薩波羅蜜多咒，一說就話，菩提菩提，波羅菩提，波羅僧菩提，菩提薩婆訶。繼續讀大悲咒。南無哈那他那遮那耶耶，南無阿彌耶，阿罗揭諦涅槃那耶，菩提薩埵婆耶，摩訶薩埵婆耶，摩訶迦羅尼迦耶，阿薩婆那華耶，娑他那贪下。南無色界滅所，伊王阿彌耶，阿罗揭諦色富那灵多婆，南無那那金持，提利摩诃跋陀沙美，萨婆阿他多斯频，阿瑟因，萨婆萨多，南無菩薩多，南無婆伽。摩诃薩娑，贪得他阿阿婆如诃，如迦地，迦罗地，伊诃利，摩诃菩提萨埵，萨婆萨婆，摩那摩那，摩诃摩诃利多因，咕噜咕噜悉王，哆噜哆噜法师阿地。摩诃法师阿地，哆那哆那舍利尼，耶佛那耶，耶那耶那，摩摩法摩那，莫底勒，伊诃伊诃，声那声那，阿那三佛那舍利，法沙法三佛那舍耶，哈鲁哈鲁摩那。哈鲁哈鲁哈利，沙那沙那，舍利舍利，沙鲁沙鲁，菩提耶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 ，尼地利耶，那那金持，地利舍利那，阿耶摩那，沙婆阿，悉婆耶，沙婆阿。摩诃悉婆耶，沙婆阿，悉婆如耶，悉婆那耶，沙婆阿，那那金持，沙婆阿，摩那那那，沙婆阿，声那声，阿婆伽耶，沙婆阿，沙婆摩诃阿悉婆耶，沙婆阿。耶天那阿悉婆耶，沙婆阿，婆陀摩揭悉婆耶，沙婆阿，那那金持跋伽那耶，沙婆阿。摩婆利胜天那耶，萨婆诃。南无哈那他那波那耶耶，南无阿弥耶，陀罗伽帝涅槃那耶，萨婆诃。阿悉顿多曼多那跋陀耶，萨婆诃。道德经。因为道德经的版本有真濟種，所以咱以和尚講的版本來讀。關廟章第一，道可道，非常道；名可名，非常名。無名天地之始，有名萬物之母。故常無欲以觀之妙，常有欲以觀之巧。此兩者，同出之異名，同謂之玄。玄之又玄，眾妙之門。關曉章第二，天下皆知美之為美，夫惡已；皆知善之為善，斯不善已。故有無相生，難因相成，長短相形，高下相傾，音聲相和，根河相隨。是以聖人處無為之事，行不言之教，萬物作焉而不辭，生而不有，為而不恃，功成而不居，無以不居，是以不去。安民章第三，不尚賢，使民不爭，不貴難得之下，使民不為道，不見可欲，使心不亂。是以聖人之治，知之心，失之福，弱之氣，強之骨。相思民無知無欲，斯夫智者不敢為也。為無為，則無不治。不應將第四，高強而養之，卻不言。焉何是萬物之宗？坐之類，解之分，和之光，動之平，三河是六准，我不知水之主，象地之先，守中章第五。天地不仁，以萬物為刍狗；聖人不仁，以百姓為刍狗。天地之間，自有托育好，始而不缺，終而愈出。出言無憑，不如守中。國平章第六，國神不死，是為天變，天變之文，是為天地心。連連若存，用之不勤。無事章第七，天長地久，天地所以能長聽久者，以其不得生，故能長生。是以聖人何其心而心善，愛其心而心存，非以其無事也，故能成其事。濁水章第八，上善若水，水善利萬物而不爭。處眾人之所惡，故幾有道。居善地，心善焉，語善仁，言善信，行善知，思善能，動善時，無與不爭，故無尤。徐英章第九，其利盈之，不如其已；退而若是，不可相報。金玉滿堂，莫之能少；富貴而驕，斯為之驕。功成名隨身退，天之道。品德章第十，在應撇頭一，名無利好；觀其對流，名應如好；極度賢難，名無處好；愛民治國，名無為好；天文開拓，名為處好；明德四達，名無知好。生之卓荦，生而不有，為而不恃，長而不宰，是謂玄德。徐中章第11，30學中一國，當之無有古之用。品德以為器，當之無有器之用。託何憂以為色，當之無有色之用。故有志以為義，無志以為用。為學章第12，我色名人莫忘，我音名人耳聾，我味名人口爽。知平善念，名人心發狂。難得之下，名人行行。是以聖人為學不為國，故棄彼取此。平略章第13，平略若經，歸大患若身，可謂平略若經，平為上，略為下。得之若驚，失之若驚，是謂平略若驚。何謂歸大患若身？我所以有大患者，為我有心。今我無心，我有何患？故歸以身為天下者，可以治天下；愛以身為天下者，可以託天下。第四章第14，視之不見，名曰夷；聽之不聞，名曰虛；託之不得，名曰離。此三者，不可比較，故分離為一。其上不矯，其下不昧，聲聲係不可名，復歸有無物，是謂無狀之狀，無相之相，是謂恍惚。影之不見之首，水之不見之河，習古之道，以無今之有。明知古死，是謂道舉。不應將第十五，故知善為師者，微妙顯通，深不可測，狐疑不可測，故強謂之陽。有係欲當十川，有係欲為樹林，言係之欲切，凡係欲兵之將色，敦係之欲破，曠係之欲國，昏係之欲國，釋名作以止，精是其清，釋名安以久，當是其生。所處得者，不欲盈，狐疑不盈，故名地不生成。復名將第十條，智虛切，守靜肅，萬物並作，我以觀之學。苦不溫文，國歸之根，歸根曰靜，靜曰復明，復明曰常，非常曰明，不非常，忘不鄉。非常陽，陽乃光，光乃旺，旺乃天，天乃道，道乃久，物生不敗。第六章第十七，太上不知有之，其處親之有之，其處為之，其處無之，故信不足言，有不信。有係之貴言，講情思隨，德性皆為我自然。四有章第十八，大德會有仁義，智慧處有大為，六親不和有孝慈，國家混亂有忠臣。綽所章第十九，決勝氣智，民利德備，決仁氣義，民福孝慈，決他氣利，道德無有。此三者，以為文不足，故名有所屬。數見頭璞，小思官欲。十五章第二十，決學不憂，以事無惡，相其幾何？善之無惡，相其何了？人之所為，不可不畏。康熙之未永在，將人之虛，如享泰樂，如冰春台。我國必體之未調，如嬰兒之利害，生生係若無所歸，眾人皆有餘，而我獨若為。我無仁之心也在，君分係眾人昭昭，我獨若昏；眾人察察，我獨悶悶。佛係知若海，飄係若無所止，眾人皆有意，我獨願聽彼。我獨因有仁，而貴是寶。章則章第21，孔德之揚，以道是常，道是為物，以風以佛，佛係放係其中有象，放係佛係其中有物，了係明係其中有精，其精甚真，其中有聖，自古及今，其名不去，以益丈夫。我何以知丈夫之言哉？以此。頭一章第22，怯則權，妄則得，我則平，地則伸，孝則直，道則行。是以聖人頭一為天下師。不自見故明，不自私故彰，不自發故有功，不自輕故長。夫夷不爭，故天下莫能與之爭。故之所謂曲則權者，氣虛言在，成全而歸之。莊道章第23，其言自然，飄風不終朝，自雨不終日，是謂主者天地，天地尚不能久，而況有人乎？故終之有道者，道者當有道，德者當有德，失者當有失。當有道者，道亦樂得之；當有德者，德亦樂得之；當有失者，失亦樂得之。信不足言，猶不信焉。不處不處章第24，己者不立，誇者不行，自見者不明，自私者不彰，自發者無功，自輕者不長。其有道也，大有失左行，不識惡字，故有道者不處。分成章第25，猶不分成，先變地生，執係了係，獨立而不改，修行而不怠，可以為天下母。我不知其名，字就越道，將為之名越大，大越細，細越遠，遠越反。故道大、天大、地大、王亦大，十中有四大，而王無其一焉。人發地，地發天，天發道，道發自然。自中章第26，中為起根，精為體君。是以君子常日行，不離諸眾。唯有用官，遠處超然，奈何萬聖之主，而以身輕天下，輕則失神，錯則失君。是明章第27，善行無鐵則，善言無瑕德，善計不用雕刻，善悲無關鍵而不可開，善格無善業而不可改，是以聖人上善救人，故無棄人；上善救物，故無棄物，是謂實名。故善人者不善人之師，不善人者善人之師，不貴其師，不愛其師，隨地大迷，是謂要妙。上德章第28，知其雄，守其雌，為天下下，為天下下。上德不離，復歸有盈耳。知其德，守其血，為天下學，為天下學。上德不鐵，復歸有無極。知其榮，守其弱，為天下國，為天下國。上德乃強，復歸有朴。朴善則為器，聖人用之則為權長。故大地不割。自然章第29，將欲主天下而為治，我見之不得已。天下神器，不可為也。為者敗之，失者失之。故物或形或隨，或虛或吹，或強或銳，或在或虛。是以聖人棄身、棄車、棄泰。不道章第30，以道所認主者，不以兵強天下，其事可還。此之所處，成德生焉。在兵之後，必有相連。故先者過而已，不敢以取強，過而不輕，過而不發，過而不驕，過而不得已，是過而不強。不從正腦，是為得道，得道所以。貴道章第37，夫大兵者，不祥之器，不適惡之，故有道者不處。君子居則貴左，用兵則貴右。兵者不祥之器，非君子之器，不得已而用之，恬淡為上。勝而不美，而美之者，是樂殺人。夫樂殺人者，不可得志於天下。得失相左，相思相右。天將軍處左，上將軍處右，言以喪禮處之。殺人將刀，以悲哀克之。見性則以喪禮處之。地支章第32，道常無名，朴雖小，天下不敢信。何王入靈首，萬物將自賓。天地相合，以共甘露。人莫之，名而自矜。此地有名，名亦既有，夫亦將之子。之子所以不大，彼道之在天下，又傳國之有江海。經濟章第33，知人者智，自知者明；聖人者有力，自勝者強。知足者富，強行者有志，不失其所者久。樹立不亡者壽。成大章第34，大道繁赫，其可保佑；萬物施之，以生而不俗。講成不明有，愛養萬物而不為主。上無欲，可能有小；萬物歸之，而不為主。可能有大，是以聖人將不為大，故能成其大。大象章第35，一大象天下往，往而不害，安定泰。若有面，过克子，道之出可担负之无味，思之不足见，听之不足闻，想之不可议。美名章第36，常欲协之，必故长之；常欲足之，必故强之；常欲惠之，必故兴之；常欲得之，必故有之。是谓美名，柔胜刚，弱胜强。夫不可脱有焉，福之利器，不可以是人。无为章第37，道常无为，而无不为。何王欲明首，万物将自化，华而欲作，我将便是以无名之朴，无名之朴，欲将不欲，不欲以静，天下将自清。楚河章第38，上德不德，是以有德；下德不失德，是以无德。上德无为而无以为，下德为之而有以为。上仁为之而无以为，上义为之而有以为。上礼为之而莫之用，则两弊而明之。故失道而后德，失德而后仁，失仁而后义，失义而后礼。夫礼者，忠信之宝，以乱之首也；珍惜者，道之华，立无之始也。是以大丈夫处其厚，不顾其薄；处其实，不顾其华。故去彼处处。第一章第39，失之第一者，天第一以清，地第一以灵，神第一以灵，国第一以盈，万物第一以生，何王第一以为天下精。其地第一也，天无以清，上强烈；地无以灵，上强发；神无以灵，上强压；国无以盈，上强极；万物无以生，上强烈；何王无以精，而贵高上强贵。故贵以贱为本，高以下为师。是以何王自称高官不高，此其以贱为本的非何？故彼所有无有，不欲乐乐如药，乐乐如烧。反复章第40，反者道之动，弱者道之用。天下万物生有有，有生有无。闻道章第47，上师闻道，勤而行之；中师闻道，略存略无；下师闻道，大巧之。不巧不足以为道。故见言有之，明道略慢，进道略退，医道略微，上德略高，大德略足，空德略不足，见德略偷，失德略无，大方无我，大器晚成，大隐牺牲，大象无形，道隐无名，夫以道善大成成。长河章第42，道成一，一成二，二成三，三成万物，万物负阴而头阳，相去以为和。人之所恶，其高官不国，而王公以為秤。故欲逆損之利益，逆益之利損，人之所教，我欲教之，強梁者不得其死，我將以為教父。德經。第六章第43。天下之至柔，比平天下之至堅。無有入於無間。我是以知無為之有用，不言之道，無為之道，天下之極致。地之章第44，民有心屬心，心有何屬道，亦有亡屬病，是故心愛必在會，道當必何亡。彼足不弱，彼志不殆，可以長久。聖經章第45，大成若缺，其用不廢；大盈若昌，其用不強。大智若闊，大卡若絕，大變若律。特性寒，精性熱，清淨為天下聖。知足章第46，天下有道，足走馬以奮；天下無道，良馬生有狗。吹莫大有可藥，呵莫大有不知著，丟莫大有欲知。五知足知足，常足矣。天道章第47，不出河，天下，不歸右，見天道。知出彌遠，知彼彌少。是以聖人不行而知，不言而明，不為而成。入損章第48，為學日益，為道日損。損之又損，以至於無為。無為而無不為。故處天下者，常以無事；得之有事，不足以處天下。德善章第49，聖人無常心，以德性之心為心。善者我先智，不善者我亦先智。德善願，善者我善智，不善者我亦善智。德善願。聖人之在天下，不出言，為天下恨之心。德性皆具其面目，聖人皆孩子。生死章第50，出生入死，生之徒一有三，死之徒一有三。人之生，當知死地者，亦是有三。夫何故？以知生生之禍。蓋聞善惡生者，欲行不務事好，入軍不避甲兵，事無所投其甲，苦無所好其了，兵無所用其面。夫何故？以知無事地。尊貴章第51，得生智，得脫智，不行智，隨行智，是以萬物莫不尊道而貴德，道之尊，德之貴。夫莫是名而相自然。故得生智，得脫智，長智，弱智，成智，熟智，養智，合智。生而不有，為而不恃，養而不躉，是謂玄德。修無章第52，天下有死，以為天下母；既得其母，以知其子；既知其子，復守其母，物身不殆。識其題，寫其文，終身不勤；開其題，寫其事，終身不敬。見正越明，守柔越強，用之光，復歸之明，無為生用，是謂實常。大道章第53，事我待人有知，行有大道，以此是謂大道善疑，利民好敬，表善德，顯善無，通善虛，學文采，拜二劍，厭飲食，好財有餘，是謂道誇，非道也在。善見章第54，善見者不拔，善拋者不脫，子孫世事不絕，小之有心，其定乃静；小之有家，其德乃无；小之有乡，其德乃强；小之有國，其德乃方；小之有天下，其德乃普。五以身觀身，以家觀家，以鄉觀鄉，以國觀國，以天下觀天下。我何以知天下之變哉？以此。含德中第55，含德之後，必有七子。獨強不息，領袖不顧，養鳥不拋，骨弱僅柔而惡國，未知民母之合而順作，生之治也。長日何而不下？何之治也？知和曰祥，知祥曰平，一生曰祥，心思氣曰常。不動正腦，是謂不道，不道果矣。貴中第56，知者不言，言者不知，色之大，利之門，和之類，載之分，和之光，同之平，是謂賢同。五不可得而親，亦不可得而疏，不可得而利，亦不可得而害，不可得而貴，亦不可得而賤，故謂天下貴。治國中第57，以政治國，以智用兵，以無事取天下。我何以知之變哉？以此。天下得是非，一民而平，人得而氣，國家自分；人得之塔，其物自起，發明之中，道則道有。故聖人云：我無為而民自化，我無事而民自富，我好靜而民自靜，我無欲而民自樸，我無情而民自清。德政中第58，其政文文，其民順順，其政察察，其民闊闊。何兮福所倚，福兮何所福？屬彼之極，其無盡底。正福為慈，善福為夭。人之禮也，其日故久遠。是以聖人風而不雜，廉而不過，失而不肆，光而不耀。養生中第59，治人事天，莫若色，夫以色是謂保福，保福謂之常則色，常則色則無不克，無不克則莫比之極，莫比之極可以憂國，憂國之寶可以長久，是謂清謹固定。養生修士之道，於大國中第60，治大國若烹小鮮，以道行天下，其軌不成。非其鬼不神，其神不相明；非其神不相明，圣人亦不相明。夫疑两不相伤，故得交归焉。为下章第61，大国者下流，天下之交，天下之交，民常以情胜武，以情为下，故大国以下小国，则处小国；小国以下大国，则处大国。故协下以处，协下而处，大国不过欲兼却情，小国不过欲入夫人。两者各得其所欲，故大者而为下。道恶章第62，多谢万物之恶，善人之宝，不善人之所宝。语言可以辞，尊行可以加人。人之不善，何其之有？故立天子，立三公，虽有强迫以先驷马，不如道尽此道。古之所以贵此道者，何？不日求以直，有罪以免恶，故为天下贵。无难章第63，为无为，事无事，义无义，大小道小，报怨以得。孤难有其愿，为大有其错。天下难事，必作有愿；天下大事，必作有势。是以圣人常不为其大，故能成其大。夫勤乐必寡信，多怨必多难。是以圣人犹难至，故将无难。虎目章第64，居安毋迟，居未兆毋无，居退毋叛，居微毋散。为之有未有，比之有未乱。合孝之道，生有何物？纠缠之财，岂有累土？千里之行，始有足下。为者大智，执者失智。是以圣人无为，故无败；无执，故无失。人之将事，常期有成的代志，善终如始，则无败事。是以圣人欲不欲，不贵间得志吼，学不学，学众人之所过，以辅万物之自然，而不敢为。天德章第65，古之善有道者，非以明民，将以愚之。民之难治，以之道治。故以之治国，国之治；以之治国，国之福。其子两者，亦开设。上之开设是为贤德，贤德千万万万，无不反之，然后乃至大顺。江海章第66，江海所以名为七国王者，以其善下治，故名为一国王。是以圣人欲上人，必以言下治；欲善人，必以心何治。是以圣人处上而民不争，处前而民复害。是以天下乐此水而不染，以其不爭，故天下莫能與之爭。三寶章第67，天下皆為我多大，事不肖；苦以大，故事不肖。六兆九五，其地也夫。我有三寶，七日寶智，一月慈，二月謙，三月不敢為天下先。夫慈故英勇，謙故靈曠，不敢為天下先，故能成其長。今舍之慈請勇，舍之謙請曠，舍之和請先，富裕。夫慈以見得正，以守得固，天將救之，以慈為之。不爭章第63，善為師者不武，善辯者不怒，善正直者不侮，善用人者為之下。是謂不爭之德，是謂用人之力，是謂配天保之德。用兵章第69，用兵有言，我不敢為主而為客，不敢進寸而退卻，是謂行無為，量無備，能無德，吉無兵，和睦大有勤德，勤德則其喪我寶，故抗兵上加愛者成義，懷玉章第70，我言是毋知，心毋行，天下莫能比，莫能行。言有宗，事有君，夫疑無知，是以不我知。知我者希，得我貴矣。是以聖人披甲懷玉。不平章第71，比不比上，不比比兵，夫以平兵，是以不兵。聖人不兵，以其平兵。畏威章第72，民不畏威，則大威至。無德之所居，無言之所生。夫疑不言，是以不言。是以聖人自卑不自賤，自愛不自貴。故去彼處處，天網章第73。勇有感則殺，勇有不感則罰。處兩者，孰利孰害，天下所惡。孰比之國，是以聖人悠然治。天之道，不爭而成事，不言而自應，不調而自然，善言而善無。天網恢恢，疏而不失。司法章第74，民常不畏死，奈何以死驅之？若使人常畏死，而為己者，我必極力殺之。俗三，常有事殺者殺，夫大事殺者，是謂大大強盜。夫大大強盜者，其有不傷其手矣。貴成章第75，民之知，以其常實會之道，是以知；民之難治，以其常治有為，是以難治；民之輕死，以其求生之禍，是以輕死。夫以無以生為者，是賢有貴生；柔弱章第76，人一生也柔弱，其志也坚强，万物好木一生也柔脆，其志也孤高。五坚强者死之徒，柔弱者生之徒，是以兵强则不胜，木强则强。坚强居下，柔弱居上。天道章第77，天之道，其犹重中乎？左者别之，他者固之，有无者顺之，不足者恶之。天之道，顺有无，而所不足；人之道，则不然。顺不足以防有无。说明以有无防天下，以有道者，是以圣人为而不治，广行而不处，不欲见贤。水德章第73，天下柔弱，莫过乎水；日光坚强者，莫之能胜。其无以为之。国有圣公，弱胜强，天下莫不知，天下莫能行。国圣人云：修国之道，是为社稷主；修国不常，是为天下王。正言若反。左客章第79，好大愿，必有有愿。安可以为善？是以圣人一多客，而不得有人。故有德殊客，无德殊客。天道无亲，常有善人，不是将第8圣。小国寡民，所有十德之气而不用，使民重死而不冤死。虽有招具，无所成就；虽有驾兵，无所成就。使民福必成而用之。感之实，理之学，安之居，乐之俗，民国相望。家庆之音相闻，民之老死不相往来。不德章第81，信言不立，理言不信，先者不辩，先者不善，知者不破，破者不知，圣人不觉，既以为人，既如有；既以无人，既如道。天之道，利而不害；圣人之道，为而不争。现在继续读《太上清净经》。老君话：大道无形，生育天地；大道无形，运行一决；大道无形，养养万物。我不知其名，用名曰道。夫道者，有清有浊，有动有静，天清地浊，天动地静，男清女浊，男动女静，上顿流活，而生万物。清者足之源，动者生之基，人灵相清净，天地色皆归。夫人心好清，而心了智；人心好静，而欲显示。常能遣之欲，而心自靜；靜之心，而神自清。自然著欲不生，三毒消滅。所以不能者，為心而靜，欲而遣也。明遣之者，內觀其心，心無其心；外觀其形，形無其形；遠觀其物，物無其物。三者既無，彼見有空。觀空亦空，空無所空，所空既無，無無亦無，無無既無，淡然相即，即無所執，欲智能生，欲智不生，即是真正。真常應物，真常必性，相應相生，常清淨義，如此清淨，漸入真道，既入真道，名為得道。隨名得道，是無所得。為化眾生，名為得道。明悟之者，可傳信道。盧君話：上事無爭，下事好爭，上得不得，下得即得。一得之者，不名道得。眾生所以不得正道者，唯有妄心。只有妄心，即境其神；既境其神，即得萬物；既得萬物，即生貪著；既生貪著，即是煩惱。煩惱妄想，憂苦生心，選擇坐標，流浪生死，相沉苦海，應是真道。真常之道，無者自得；不悟道者，常清淨義。來讀本文，招益上經，賢願興。